먹어, 빨리. 야, 김학구 그게 있었나? 여기 있지. 어? 토마토가 좋아? 어? 그치야. 껌대치고, 우르릉 빵빵 하는데, 세상에 그냥 우르릉 빵빵 하는데 재밌었어? 사람들이? 그 자리가 좋은데. 네 자리 아니고 왜 여기 와가지고 그래? 더 먹고 싶은가? 그 안에 있어? 비 오니까. 응? 있지? 우르릉 빵빵 하지. 무섭지? 그 안에 가만히 있어. 알았지? 차 밑에 있지 말고. 이리 와, 이리 와, 이리 와. 이리 와. 이리 와, 이리 와. 콩, 이리 와. 빨리 와. 이리 와. 빨리 와. 가자, 이리 와. 밥 먹으러 가자. 하나, 둘, 빵 뛰어. 이리 와. 반다리도 뛰어왔어. 이리 와. 빨리 가자. 하나, 둘, 빨리. 이리 와. 이리 와. 콩콩. 간다. 이리 와. 우유. 이리 와. 콩콩, 이리 와. 비가 와서 억울해? 비가 많이 와서 억울해? 구스야. 왜 그리 얘답게 울어? 비가 많이 와서, 비가 많이 와서 억울해? 비가 많이 와서 억울하냐고. 응? 깡이는 어디 갔어? 많이 왔지? 꼭꼭 숨어있네. 인생이 빵 터지니까 애들이 놀래가지고. 잘 있어. 내일 보자. 어디 숨어있는지 모르겠다. 깜깜하니까 놀래가지고 사람이 못 만나겠다.
억울해? 나는 간다. 간다. 꺼이꺼이 울지 마. 안녕. 비 와서 억울해? 꺼이꺼이 울지 마. 그치야. 간다. 혼자 잘 놀아. 여기 비 안 맞고 좋잖아. 여기 있어.